హాయ్ గైస్, వెల్కమ్ బ్యాక్ టు మై యూట్యూబ్ ఛానల్ కార్టెక్. సో గైస్, ఈరోజు వీడియో ఏంటి అంటే బలెనో 2020 మోడల్ బ్యాక్ సైడ్ యాక్సిడెంటల్ అయి రిపేర్ చేశారు. ఆ రిపేర్ ఎలా చెక్ చేయాలి అనేది నేను ఈ వీడియోలో చూపిస్తున్నాను గైస్. సో లాస్ట్ టైం నేను 2018 మోడల్ షిఫ్ట్ ఫ్రంట్ సైడ్ యాక్సిడెంటల్ రిపేర్ ఎలా చెక్ చేయాలి అనేది నేను లాస్ట్ వీడియోలో చూపించాను కదా. ఆ వీడియో కూడా చూడండి. సో అంతవరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ అయితే క్లిక్ చేసుకోండి గైస్. వీడియో అయితే కంప్లీట్గా చూడండి, కంప్లీట్గా చూస్తేనే అర్థమవుతుంది అండ్ సెకండ్ హ్యాండ్ కార్ కొనే వాళ్ళకి చాలా యూజ్ అవుతుంది. హాయ్ గైస్, ఇక్కడ బలేనో అయితే కనిపిస్తూ ఉంది. 2020 మోడల్ వెహికల్ అయితే చాలా నీట్గా కనిపిస్తూ ఉంది. మనం బ్యాక్ సైడ్ అయితే ఉన్నాము. సో డిక్కీ డోర్ రీప్లేస్ అయ్యింది అంటే ఫస్ట్ మనం డిక్కీ ఫ్లోర్ సైడ్ కూడా రిపేర్ అయిందా లేదా అనేది చెక్ చేసుకోవాలి. ఇక్కడ డిక్కీస్ ఇక్కడ మనకి రిపేర్ అనేది చేశారు. సో డిక్కీ ఫ్లోర్ అనేది కూడా కింది సైడ్ నుంచి రిపేర్ కనిపిస్తూ ఉంది. ఇక్కడ లోపల సైడ్ అయితే డిక్కీ ఫ్లోర్ మనకు రిపేర్ అనేది ఇక్కడ కనిపించట్లేదు. సో డిక్కీ డోర్ చూసుకున్నట్లయితే సీలెంట్ అనేది లేదు. సో రీప్లేస్మెంట్ చేశారు డిక్కీ డోర్. సో ఒరిజినల్ సీలెంట్ లేదు మనకి ఇక్కడ. ఆల్ డోర్స్ చూసుకోవాలంటే ఒరిజినల్ సీలెంట్ చూసుకోండి గైస్, రీప్లేస్మెంట్ ఉందా లేకపోతే ఒరిజినల్ ఉందా. ఇక్కడ చూడండి గైస్, డిక్కీ ఫ్లోర్ సైడ్ మనకి కింది సైడ్ నుంచి లోపల సో రిపేర్ చేసి సీలెంట్ అనేది అప్లై చేశారు అక్కడ, యాక్సిడెంటల్ రిపేర్ కనిపించకుండా. సో చూడండి గైస్, జాగ్రత్తగా చెక్ చేయండి తీసుకునే ముందు. సో ఏదైనా డౌట్ ఉన్నా అండ్ మనకి కమెంట్ చేయండి, లేదా ఇన్స్టాగ్రామ్లో మెసేజ్ కూడా చేయొచ్చు. నేను లింక్ అనేది డిస్క్రిప్షన్లో పెడుతున్నాను. సో ఈ విధంగా అయితే యాక్సిడెంటల్ చాలా ఉంటాయి గైస్. సో తీసుకునే ముందు చాలా చాలా జాగ్రత్తగా చెక్ చేయండి అండ్ అంతలోపు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో గైస్,